오늘은 이렇게 대청소. 왜냐면 빌리가 갔어요. 이제 빌리가 가니까 이제 여기 거실 같은데 발코니 데크를 이제는 내 거로 돌아왔어요. 그동안 빌리 시컷 놀으라고 그냥 다 치웠었는데 이제 치우고 이렇게 커피타임, 모닝 커피타임 장작불 떼웠어요. 아우 추워. 이렇게 해서 여기는 할미 자리예요. 좋다. 따끈. 너미선이 이제 모닝커피 하고 고구마, 저 위에 고구마 굽는 자리, 직화로 고구마, 군 고구마 구워 먹어요. 아침 군 고구마 먹어야지. 좋다. 겨울이면 이렇게 지내야 되는데 빌리가 위험하고 또 정신없이 맨날 지저분하고 해서 그냥 포기하고 살았는데 어제 갔어요. 서울 갔다 주인이 와서 돌아갔어요. 신나게 갔어요. 좋아. 이런 생활이 좋아요. 나는 겨울에 장작불 때우고 앉아 커피 마시면서 군고구마 익어가면서 친구가 오늘 뭐하나? 친구가 모닝커피 타임인데 뭐하나? 남이선 김마당 커피 이렇게 커피 한잔하고 여기 고구마 사다 놓고서 안 먹었더니 싹이 났네. 비닐봉다리에서 그냥 고요. 어차피 뭐 해봐야 싹 튀지도 않고 밭에 해봐야 안 되고 그냥 고서 먹어야지 제일 좋아. 맘 먹었을 때 이렇게 맛있게 생겨서 샀는데 잊어버렸어요. 귀찮아서 놔뒀어. 이렇게 좋다. 커피 한잔. 김마당 커피, 오즈가든의 김마당 커피입니다. 이 시간이 좋아요. 이렇게 불빛 때는 위에 요 몬스테라도 치우고 행잉 몬스테라만 치우면 되니까 조금 바퀴 있는 거라서 앞으로 당기고 그럼 안전해요. 자, 이렇게 좋아. 고구마 빨리 익어라. 배고프기 전에. 좋아. 따뜻한데 그래도 한번 가든 투어를 해야죠. 여기 맨날 새가 앉아가지고 빌리 밥 훔쳐 먹으려고 새들이 와서 새똥 먹고 죽을 뻔했네. 그냥 신경질 나가지고. 그동안 여기 만냥금 이렇게 빨갛게 익어가요. 만냥금 익어가는데 새끼가 얼마나 많이 쳤는지 이렇게 제 열매들이 떨어져 가지고 가져간 친구는 가져가 잘 키우고 있는지 이렇게 열매도 빨갛게 익네. 좋아. 이렇게 커피 한잔 들고 가든 투어 나갑니다. 햇살이 막 들어오는 시간. 햇살이 들어와요. 어제 세상에 3도까지 내려가고 추워서 걱정은 했지만 좋아. 햇살이 깊숙이 들어가고 좋아요. 이렇게 봄이 왔으면 좋겠는데 다음 주 월요일 날은 또 2도 1도 내려간대요. 이렇게 순서대로 다 이렇게 알아서 꽃이 핀다니까. 이렇게 어제 다 저걸 덮을까, 데이지 가든을 다 덮을까 하다가 안 덮었는데 어쩐지 이렇게 잘 견디고 있네. 여기를 다 지붕을 덮어야 되나 걱정했어요. 너무 추워서. 딸기 꽃이 피는 거 보면 봄이 올 것 같기도 한데 시작 이거 보면은 딱 오므러져 있는 게 춥다는 얘기죠. 아직까지. 이렇게 씨뿌린 데는 어제 비닐로 하나 이렇게 덮어놓고 이렇게 놓으면은 아무래도 발화가 빨리 돼요. 씨뿌린 거. 대충 하다가 이렇게 놨더니
그래도 빨리 발화가 되고 그러면 잘 크겠지요. 저기 접시꽃 조금 더 본잎 나오고 조금 크면은 각자 화분에다 하나씩 옮겨야지. 놔두면은 뿌리가 엉켜요. 이제 여기 이쪽을 군데군데 정리해서 아욱도 심고 들깨 심고 이제 키가 큰 거 이렇게 심고 남은 자리에다가 얼갈이도 한번 심어보고 여기를 치울 차례 여기 이렇게 이렇게 얘네들 때 해가 완전히 엔젤 트럼펫 하나 자르므로 해서 해가 아침부터 해를 받아야 좋아. 위에는 자꾸 잘라줘야 돼. 저 순은 저거 순 키우느라고 애들이 기운이 올라가서 잠깐 놔뒀다가 봄 되면은 딱둑딱둑 잘라줘야지. 와, 얘는 구치뽕나무 잎이 본래 저렇게 새순처럼 쬐끔만 잎인데 얼마나 많이 이렇게 이렇게 커. 이렇게 잎이 얼마나 큰지. 요것도 내가 맹문동 요렇게 정리해서 화분 여기다 놨더니 이파리가 몇 년 동안 한 3, 4년 컸나? 막 완전히 목대가 됐네. 목대가 됐어요. 정리해서 여기다 놓고. 무궁화 더 잘라야 될 것 같은데 저만 먼저 마디 여기 자른 마디까지 더 잘라야지 될 것 같아요. 엄청 크는 거라서. 무궁화 이렇게 좋다. 6월달 숙제 끝. 파종하는 것까지 숙제. 계절이 되고 때가 되면은 해야 될 게 있는데 어떻게 할까 말까 고민하고 하자 싶으면 일이고. 여기 상사화가 여기다 올라가니까 이쁘네. 상사화 핑크색 꽃 피는 상사화 이렇게 이뻐요. 데이지 이름 뭐라고 했는데 또 잊어버렸어. 데이지 그냥 이렇게 크리스마스 로즈 이렇게 폈어요. 크리스마스 로즈 이뻐. 이게 이제는 하나씩 지는 게 있네. 이게 아이고 찬바람에 진한 핑크색이 먼저 폈나 보다. 진한 핑크색이 져요. 이렇게 진한 핑크색 빠지니까 꽃이 또 화사한 맛은 또 떨어지는데 이렇게 자 진한 핑크색 찐핑크가 있어야지 삼색을 해도 이쁜데 이렇게 아까워. 아쉬워 이렇게. 자 시클라멘도 잘 올라오고 이렇게 제라늄도 꽃밥이 너무 좋다. 너무 좋다. 요거 갖고 온 게 다 서서 일주일인데 이번 주 갖고 왔나? 지난주 갖고 왔나 보다. 지난달 한 달이니까 다 이렇게 해서 노란 꽃이 펴요. 행잉 대가 있으면은 걸어야 되겠다. 이렇게. 요거는 요거대로. 여기 배 플랜트 새끼 하나 둘 셋 네 개. 딸기 부추는 매일 하룻밤 만에 막 부쩍부쩍 크는 것 같아. 요것도 해놨고 다음 달 7월 마지막이라 하던데 요것도 해놨고. 미리 해놓으면 뿌리 내리니까 좀 튼튼한 걸 줄 수 있죠. 미리 손 썼습니다. 이렇게 이거 뭐야? 요거 뭐야? 옷 부쉈다. 이렇게 쏙 튀어나왔어요. 여기 5개 6개 오른쪽 2개 왼쪽 2개 뒤에 2개 6개 꽃대가 이쁘게 나올 거예요.
맨날 이렇게 보고 얼마만큼 폈나. 이거는 또 마지막 하나 질라고 지저분하게 쳐요. 이렇게 너무 이뻐요. 햇살 맞은 이 신비대용 꽃은 너무 이뻐요. 이뻐. 요것도 하나, 둘, 세 개. 딱 코너에 하나씩 이렇게. 와, 이거 올라온다. 내가 지난번에 했을 땐 20개였는데 왜 15개지? 하나, 둘, 저 새끼는 빼고, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열하나, 열둘, 열세, 열네, 열다섯, 열여섯, 열일곱, 열여덟. 왜 없어졌지? 없어졌어요. 20개 샜는데 뭐 빼먹고 샌 게 있나? 햇살맞이. 볼수록 미안해 죽겠는. 너무 추운데 1도의 세상에 이렇게 냉해를 먹었어요. 온시디움 꽃이 이쁜데 냉해를 먹었어요. 이렇게 햇빛 들어오는 저게 다 좋아. 영양분 완전히 보여. 이거 무사히 잘 달팽이 약 다시 뿌려줬는데 무사히 잘 견뎌라. 부드러운 것만 쏙쏙 먹고 간 녀석 때문에 요것도 다시 달팽이 약 뿌려줬어요. 요거 보호하려고. 요거 저거 하고 어딨어? 응? 왜 안 보이지? 이쪽에 여기 요거 요거 보호하고 싶어서. 꽃 피우면 얼마나 이쁜지. 요 때가 비상해. 저 초록색이 하나 띠먹고 갔나? 하나 띠먹고 갔나 보다. 아니 저 연두색 자리에 한 송이 띠먹고 갔어요. 4송이 밖에 없어. 5송이 있었는데. 아이고 참, 약 더 뿌려야 되겠다. 밤에 나와가지고 그러니 잡을 수도 없고. 아이고 아까워라. 한 송이 또 뺏겼네. 이렇게 여기도 다시 뿌려놨는데 곰팡이 날까봐 조금만 뿌려놨는데 요거 잘 견디고 있나. 잘 견디고 있나. 이렇게 배트맨 박쥐 꼭 이게 주먹 졌어요. 주먹 쥐고 어쩌지. 요거 김기아난도 이렇게 새끼가 꽃봉오리가 이렇게 나오고. 히히히. 다들 봄을 맞을 준비를 하고 있어요. 요거 이렇게 끝에 하나 남았나. 여기 있는데 말리는 것 같아. 이렇게 여기도 있고. 얘네들 새끼 잘 키우고 있어요. 이렇게 카틀레아, 빨간 카틀레아 이쁜 건데 꽃봉오리 딱 가지고 올라왔으면 좋겠는데 모양이 가지고 올라올 것 같기도 하고. 여기도 있었네. 이거 제라늄. 이렇게 꽃몽우리가 이렇게 올라왔고, 대명숙고 이렇게 잘 크고, 이렇게 잘 모양 빠지게 커야지 꽃이 이뻐요. 이렇게 잘 여기서 20개를 세웠나? 2개씩 막 올라오니까 2개, 3개, 4개,
다섯, 여섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열셋, 열넷, 열다섯. 여기서 15개? 어디서 내가 20개를 셌지? 헷갈려, 잊어버리고. 너는 항상 효자다. 이뻐, 이뻐. 이뻐요. 우리 친구도 양란 또 샀다고, 2개 샀다고 어제 자랑했는데. 겨울에는 양란이 제일 좋죠. 겨울꽃이니까. 꽃봉오리 올라오는 거. 여기서 순치기 해가지고 다 심어놓고. 이것도 100원이야. 하얀 꽃 피는 거 이렇게 다 나눠놓고. 이제 한 달 키우면 뿌리 내리고 꽃이 필 때쯤 갖다 나눔하면은 좋아할 것 같아. 빨간 것도. 요게 이렇게 나왔어요. 이제 이렇게 여기로 왔어요. 새까맣게 까맣게. 오, 꽃봉오리가 막 건강하게 올라오네. 하나씩 이렇게. 엊그저께 버닝스 갔는데 이게 있어서 반값, 세일 반값인지 9불인데 4불 하길래 얼른 갖갔지. 그냥 요거 보기만 해도 요거 잘라서 삽목할까 하다가 그냥 이렇게 키워요. 이 벨로아 잎이 너무 부드러워서 털 좀 봐. 털. 아우, 이렇게 부들부들. 이거 잘라가지고 이렇게 새순 나오고 이뻐요. 요것만 봐도 꽃 안 펴도 이뻐. 자, 이렇게 정리가 됐어요. 이거 꽃이 폈네. 이게 어디서 날라왔는지 꽃이 펴가지고 나왔더니 씨가 막 그냥 터져가지고 저렇게 여기 와우 이렇게. 이것도 그래도 손방망이 이거 꽃이잖아. 이쁘잖아요. 이렇게. 애플 제라늄 꽃봉오리 올라와요. 따뜻하게 봄이 오나 꽃봉오리 올라오네. 아, 사과 향기. 예, 자스민 여기 있으면 꽃봉오리 올라온다. 여기 있으면은 안 되는데. 아야야야야야. 이거 여기다 놓고 저 자리 옮겨줘야지. 요거 물 줘야 되겠다. 도로시 들었네. 물 안 줬더니 이틀 동안. 아, 이거는 가시 있어서 구탱이 처박아 놨는데 스네이크 선인장 엄청 늘어지고 크는 거라 무서워. 뱀머리처럼 저렇게 나와요. 이런 거에 매력을 느낄 때가 있었는데 손주 생기면서 가시라 그냥 다 처박아 놨고. 내 손주가 먼저지. 너희들이 먼저겠냐. 이렇게. 여드름 난 녀석도 여기 어미인데 새끼 쳤어요. 새끼가 더 건강하네. 새끼가 더 건강해. 얼마나 새끼를 많이 치는지. 전번에 빌리가 엎어놨던 거 잘 잡았나 보다. 아이고, 다 맞았더니. 이렇게 여기 꽃대가 뭐 몇 개씩이나 4개나 나오네. 꽃대가. 이게 덴드로비움입니다. 덴드로비움 긴기아난. 이렇게. 햇살 좋다. 매일 봐도 이렇게 새로운 눈으로 보고 새로운 마음으로 대하게 되니까 이뻐요. 좋아. 이거 꽃봉오리
봉우리 생기네. 봄 되면 또 이거 잘라줘야 되나? 생길 거니까 물 줘야지. 요게 저기 나온다. 여기 꽃대가 하나 나와요. 이렇게. 에이, 언제 나오나 했더니 꽃대가 나와요. 빨간 거 새끼였나? 이게 이 녀석 빨간 새끼인 것 같아. 올라오는 게. 예, 얘 새끼처럼 빨갛게 올라와요. 아이고, 이쁘다 이쁘다. 하나같이 다 하나 자기 몫을 다 한다고 열심히 꽃대 올리고. 이뻐요. 이거 이제는 노란 꽃봉오리가 막 튀어나올 텐데. 하나 둘 세 개밖에 안 되나? 저 뒤에 네 개, 하나 둘 셋 네 개 어치. 이거는 그냥 있기에 이렇게 피는데 이뻐서 안 뽑아내고 놔두는 거예요. 안 뽑아내고. 이게 언제 툭 튀어나올까? 이게 언제 툭 튀어나올까? 호랑이 무늬 주먹만한 꽃봉오리 튀어나오길 기다려요. 2개, 3개 막 툭 튀어나올까? 또 요거까지 4개. 좋아 잘 크고 있어요. 좋아. 오늘 또 즐거운 하루, 행복한 하루 되세요. 아, 커피 다 마시고 고구마 걷는지 뒤집어야 돼. 익었을 것 같아. 이렇게 고구마가 반틈 익었어요. 직화니까 이렇게 뒤집어주고. 아, 뜨거. 여기 열기가 계단에 올라오는 열기가 직화. 뜨거. 한국 고구마 맛있는 건데. 좋아. 아이, 좋아. 김치 전번에 김장 담근 거 김치하고 먹으면 맛있겠어. 치치치치. 아이, 침 넘어간다. 좋아. 이렇게 자카란다 나무 잘라놨던 거 한 1, 2년 마르면은 태워 쓸 수 있어요. 다 썼어. 장작 사다가 태워야지. 이렇게 하나씩 있는 거 태우면은 묵은 청소도 하고. 하나 이게 타는 게 오래 걸리니까 따뜻하게. 아유, 따뜻하다. 불멍 들어갑니다. 불멍. 따뜻한 하루. 이렇게 추우면 한국은 무지하게 더울 텐데 비가 와서 시원하게 가셔주기를. 우리도 불멍으로 따뜻한 하루 시작합니다. 시드니 로즈가든이에요. 바이. 찬바람 숭숭 북풍이니까 이렇게 스크린 내려가지고 바람 막으니까 더 아늑하네. 아이, 아이고, 좋아라. 따뜻해. 아늑하고 바람 안 불어서 좋아요. 이렇게 김장김치 꺼내고. 김치 냉장고가 이상하게 이렇게 얼었어요. 살얼음. 이렇게. 와. 조금 싹이 나고 말라가지고 당분은 단맛은 더 있는 것 같아. 아이고, 침. 아이고, 군침. 맛있어. 좋아. 군고구마 주세요. 겨울에는 군고구마가 최고예요. 아우, 좋다. 좋아요. 이제는 내려야 돼요. 이렇게 직화구이가 좋아요. 은박지 싸서 해도 되는데 그냥 직화구이가 좋아요. 좋아.
따뜻한 데 앉아서 이제 고구마 하나씩 먹는 식사 시간. 좋아 좋아. 가든 투어 하면서 태웠어요. 그랬더니 맛은 있는데 먹을 게 없어요. 다시 고야 돼. 이번엔 큰 거로 쑥쑥. 에이, 아까 지대로 할걸. 조그만 거 갖고 왔으니까 그랬더니 지대로 할걸. 하하하. 맛있어요, 맛있어. 뜨끈하게. 좋아, 좋아. 너무 얘기 들어가면서 따뜻한 불놀이, 불멍. 좋아요. 맛있는 군고구마입니다. 좋아, 좋아.